टू मै चैनल वीडियो प्योर कांजीपुरम सिल्क सारीस प्योर कांजीपुरम सिल्क सारीस मैं बुटा अने चेंजेस मोडल इंप्रूव चेसामंडी सो अंदर कलर्स अवी वन बै वन चूपिस्ता चाला मंची कलर कॉम्बिनेशन्स अन्नी राबोये वरलक्ष्मी रथम काबट्टी अम्मवारिकी तग्गट्टुगाने मनं कलर्स अयिते तीसुकोच्चामंडी सो अंतकंटे मुंदुगा मीले एवरैना ना चैनल मोदटिसारिगा चूस्तुन्नट्लयिते प्लीज सब्सक्राइब चेसुकोनि मी फ्रेंड्स अंड फ्यामिलीतो शेर चेयंडी ई वीडियो कनुक मीकु नच्चिनट्लयिते खच्चितंगा लाइक अनेदी चेयंडी मीरु लाइक चेयडं वल्ल एंटंटे नाकु फर्दर गा कोंचेम हेल्प अनेदी अवुतुंदंडी सो वीडियो अनेदी इंकोंतमंदिकी एक्कुव मंदिकी रीच अयिते अवुतुंदंडी सो इप्पुडु ई सारीस अन्नी मीकु इप्पुडु वन बै वन चूपिस्तानु सो ई सारी कास्ट वच्चेसि नार्मल गा मनं एंटंटे 4200 లైట్ ఇస్తున్నామండి ప్లస్ షిప్పింగ్ అయితే ఇస్తున్నాము అండ్ ఇప్పుడు చెప్పాను కదా న్యూ మోడల్ కూడా వేసాము అనేసి దాని కాస్ట్ వచ్చేసి 4500 రూపాయస్ అయితే వస్తుందండి బట్ ఏంటంటే మనం లాంచింగ్ ఆఫర్ కింద ఆ సారీస్ కూడా మనం ఏంటంటే 4200 కే ఇవ్వడం అయితే జరుగుతుందండి సో మంచి కలర్ కాంబినేషన్స్ అండి చాలా సపోర్ట్ చేస్తున్నారు సో దీనికి సంబంధించిన ఫుల్ వీడియోస్ తర్వాత पिक्स अभी इंस्टाग्राम अवेलबिटी उठाएँ इंस्टाग्राम नेम वे वल्ली हैंडलूम्स अंड सॉफ्ट सिल्क सारीस अने पेज उ सो दी संबंधी पिक्स अभी अड्डी यूट्यूब मन की कुदरद कदा सो मेरे पिक्स नीट चूसकोनी आलोची तस्कोवी सो इन सारीस अभी वन बै वन चूपा मंजी कलर कांबिनेशन अभी सो मिस्ते अवद्दू चाल मंदी रेग्युर का अड़ा एपू रीस्टाको अने सो फाइनल गा मनम रीस्टॉक अयिते चेसामंडि सो फस्ट कलर वच्चेसि मनकि एंटंटे मेहंदी ग्रीन वित् ब्लू कांबिनेशन अंडि आल्मोस्ट मनकि इक्कड बॉर्डर्स एंटंटे आल्मोस्ट मनकि ब्लू कलर्स लोने तीसुकोच्चामु एंदुकंटे एक्कुव कस्टमर्स एंटंटे मनकि एक्कुव ब्लू लोने अडगारंडि सो अंदुकोसम मनं एंटंटे ब्लू लोने तीसुकोच्चामु सो ओवरऑल गा सारी अंत ओकसारि एला उंटुंदो मीकु चूपिस्तानंडि सो कोंचेम बिग बॉर्डर्स अयिते वस्तायंडि सो मंचिगा उंटायंडि सारीस पक्का वेट्लेस अंडि स्मूथ क्लॉथ अनेदि उंटुंदि सॉफ्ट सिल्क अंड एंटंटे मनकि चाला वेट्लेस कूडा उंटुंदंडि सो इदि मनकि पैन बॉर्डर अंडि पैन इट्लांटि चिन्न बॉर्डर अयिते वस्तुंदि किंद वच्चेसि मनकि कंची अंडि कंची बॉर्डर वस्तुंदंडि सो एंटंटे कंची बॉर्डर्स चाला ट्रेंडिंग कदा दानिकि अनुगुणंगाने मनं एंटंटे तयार अयिते चेसामंडि सो ओवरऑल शारी अंत इला उंटुंदंडि सो ई हैंडलूम प्रोसेस लो एंटंटे बुटीस अनेदि मनकि पल्लु दग्गर कोंचेम दग्गरगा उंटायि लोपलिकि वेल्लेकोद्दी कोंचेम दूरं अयिते उंटायंडि ओवरऑल शारी अनेदि ई विधंगा उंटुंदि चाला ब्यूटिफुल कलर कांबिनेशन अंडि मेहंदी ग्रीन विथ ब्लू कांबिनेशन इदि मनकि ఇలా ఉంటుందండి ఇది వచ్చేసి పల్లు చూడండి ఎంత రిచ్ గా ఉందో చూడండి పల్లు అండ్ క్వాలిటీ కూడా చాలా బాగుంటుందండి ఇది వచ్చేసి మనకి ప్లెయిన్ బ్లౌజ్ అండి బ్లౌజ్ అనేది మనకి ఈ విధంగా వస్తుంది సో ఆల్మోస్ట్ అన్ని సారీస్ ఈ విధంగానే ఉంటాయండి మనకు బూటీస్ అనేది మీరు అబ్జర్వ్ చేసినట్లయితే బూటీస్ అనేది చేంజ్ అవుతూ ఉంటుంది సో సారీ అంతా ఇలా ఉంటుందండి सो मन की नेक्स्ट कलर एंटे डार्क ब्लू मन के सॉरी लाइट अंडी लाइट मन की इंदा ब्लू चूसा कंप्लीट कॉपर इच्छामंडी इदी चूसारा इदोक ब्लू डिफरेंट शेड अंडी एग्जाक्ट शेड कैप्चर अवट्लेदु रकम शेड अंड चाला बागुंदी शेड अंड दीनिकि एंटंटे मनमु कापर शेड अनेदि इच्चामंडि कापर कूडा चाला ट्रेंडिंग अंडि इप्पुडु चाला मंदि अडुगुतुन्नारु अंड मीरु इक्कड अब्जर्व चेसिनट्लयिते पल्लु अंडि एंत ब्यूटिफुल गा उंदो चूडंडि पल्लु अनेदि मनकि एंटंटे कंप्लीट गा ब्रउन मिक्स कापर शेड लो रावडं वल्ल एंटंटे मन कंप्लीट गा सारी लुक् अनेदि चेंज अय्यिंदंडि चाला बागुंटुंदि सो ओवरऑल शारी अंत इलाइए उंटी सारीस एवरना वेर चुस्की पेदवा चवा एवरना चुस्कुस्तु डिपेंड्स ऑन युवर ब्लौज स्टिचिंग अंड वर्क बटी उदी डिजाइन चुस्कने दाने बटी शारी अने हईलैट सो इपड़े लो बजेट सारीसकोनी वाट ब्लौज तो हईलैट वाल शारी लुक्ने चेंज अंडी कंप्लीट सो నేను కూడా పర్సనల్ గా ఇందులో ఒక సారీ అనేది తీసుకున్నాను దాన్ని మేకవర్ కూడా చేస్తానండి యాస్ పాజిబుల్ యాస్
శారీ అంతా మనకి ఈ విధంగా అయితే ఉంటుందండి చాలా బ్యూటిఫుల్ గా ఉంటుంది అండ్ నెక్స్ట్ వన్ ఏంటంటే మనకి ఆరెంజ్ కలర్ అండి ఆరెంజ్ ఆరెంజ్ మిక్స్ రెడ్ లా ఉంటుందండి ఇది ఎగ్జాక్ట్ ఆరెంజ్ కూడా కాదు పింక్ రెడ్ షేడ్ లో అయితే ఉంటుందండి ఇది కంప్లీట్ గా అండ్ చాలా బాగుందండి షేడ్ ఇది కూడా మెయిన్లీ ఏంటంటే అమ్మవారికి ఎక్కువ ప్రిఫర్ చేస్తారండి ఈ కలర్స్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉంటాయ కదా అసలు చాలా బాగుందండి సో ఈ సారీస్ మీకు బయట ఎంత లేదన్నా 7-8000 అయితే ఉంటాయండి మన మ్యానుఫ్యాక్చరింగ్ కాబట్టే మనం 4200 కి అయితే ఇస్తున్నామండి అండ్ కొత్త మోడల్ కూడా చూపిస్తాను మీకు అవి కూడా 45 వర్త్ చేసేది మనం 42 కి ఇస్తున్నామండి ఆఫర్ లో సో ఎవ్వరు ఆఫర్ ని అయితే మిస్ చేసుకోవద్దండి సో ఓరంగా శారీ అనేది మనకి ఈ విధంగా ఉంటుందండి చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో కదా సో మనకి యాజెస్ వెల్ గానే మనకి ప్లెయిన్ బ్లౌజ్ అనేది వస్తుందండి ఇది వచ్చేసి మనకి బ్లౌజ్ అండి బ్లౌజ్ అనేది మనకి ఈ విధంగా ఉంటుంది అండ్ ఓరంగా వెనక బాడీ పార్ట్ అంతా ఈ విధంగా అయితే ఉంటుందండి సో నెక్స్ట్ వన్ వచ్చేసి మనకి డార్క్ బ్లూ విత్ ब्राउन मिक्सिंग अंडी सो पॉपर मिक्सिंग चूँ इत ब्यूटिफुल कदा चला बहुत कोई फेर उ कलर्स कटक बहुत सो इध पलू अंडी कंप्लीट मन के ब्राउन कापर मिक्सिंग शेड उंटी सो मन की ओवरल शारी अने चला मंची कलर अभी శారీ అనేది ఈ విధంగా ఉంటుంది మీరు అబ్జర్వ్ చేసినట్లయితే బూటీస్ లో చూడండి శంకు వచ్చిందండి శంకు గాని మ్యాంగో బూటీస్ గాని ఇప్పుడున్న ఏంటంటే ఇప్పుడున్న వాటిలో బాగా ట్రెండింగ్ అండి సో మనం ఏంటంటే ట్రెండీ శారీస్ ఏ కాకుండా ట్రెండీ బూటాస్ కూడా ఇంక్లూడ్ చేస్తామండి వల్లీ హ్యాండ్ లూమ్స్ లో సో మీరైతే మిస్ అవ్వద్దు సో ఓవరాల్ గా శారీ అనేది ఈ విధంగా ఉంటుంది మీరు ఒక్కసారి బోర్డర్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో చూడండి బోర్డర్ కూడా అండ్ మోస్ట్ ట్రెండింగ్ కలర్ అండి మనకి ఏంటంటే వైన్ కలర్ అండి వైన్ విత్ నేరేడు పండు కలర్ అంటారు గా ఎగ్జాక్ట్ గా నంబర్ ఆఫ్ మెంబర్స్ అడిగారండి ఈ కలర్ శారీని దాదాపుగా చాలా మందికి సేల్ చేశామండి ఇది సో ఇది వచ్చేసి పల్లు అండి ఇలా ఉంటుంది మనకి ఏంటంటే శారీ పాట్ అంత ఈ విధంగా అవుతుందండి నెంబర్ ఆఫ్ మెంబర్స్ అడిగారండి ఈ కలర్ సో ఫైనలీ రీస్టాక్ అయితే అయ్యింది సో మీకు ఇందులో ఎన్ని కలర్స్ కావాలన్నా అవైలబిలిటీ అయితే ఉన్నాయండి సో చూడండి శారీ అనేది ఎంత బ్యూటిఫుల్ గా ఉండండి ఇది కూడా అండ్ యాజ్ యూజువల్ గానే మనకి ఏంటంటే ప్లెయిన్ బ్లౌజ్ అయితే వస్తుందండి సో నెక్స్ట్ ఏంటంటే లెమన్ అండి లెమన్ విత్ గ్రీన్ కాంబినేషన్ ఇది కూడా ఏంటంటే లైట్ షేడ్ కానీ చాలా బ్యూటిఫుల్ గా ఉంటది ఇది కూడా సో ఇది వచ్చేసి మనకి పల్లు అండి ప్యారెట్ గ్రీన్ విత్ లెమన్ అండి మనకి రేర్ కలర్ కాంబినేషన్ సో ఇది వచ్చేసి మనకి సారీ పాట్ అండి సో నెక్స్ట్ ఏంటంటే మనం ఇంట్రోడ్యూస్ చేసిన కొత్త మోడల్ అండి వల్లీ హ్యాండ్లూమ్స్ లో చూడండి సారీ అంతా ఇలా ఏంటంటే స్మాల్ స్మాల్ బూటీస్ వస్తాయండి ఇందాక బార్డర్ కొంచెం పెద్దగా ఉన్నా బూటీస్ కూడా పెద్దగా ఉన్నాయి ఇందులో ఏంటంటే బార్డర్స్ సేమ్ ఉంటాయి బట్ ఏంటంటే బూటీస్ అనేది కంప్లీట్గా చేంజ్ చేసామండి చాలా చిన్న బూటీలు అండ్ గ్రాండ్ లుక్ కోసం అండి 10-20,000 పెట్టి బయట చాలామంది కొంటూ ఉంటారు కదా అలా కొనలేని వాళ్ళకి బల్లీ హ్యాండ్లూమ్స్లో ఏంటంటే ఈవెన్ పూర్ పీపుల్స్ అండ్ మిడిల్ క్లాస్ పీపుల్స్ కూడా శారీస్ కొనేలాగా ఉండాలి అనేసి మనం ఏంటంటే రిచ్ లుక్ తీసుకొచ్చామండి సేమ్ ప్రైస్లోనే యాక్చువల్లీ ఇది శారీ అంతా బుటీ వస్తుందండి ప్రైస్ కొంచెం ఎక్కువ ఉంటుంది బట్ ఏంటంటే మనము ఈ మిడిల్ క్లాస్ వాళ్ళని వాళ్ళని మనసులో పెట్టుకొని వాళ్ళ కోసం డిజైన్ చేసామని చాలా రిచ్ లుక్ ఉందండి అండ్ ఈ ఇందులో సేమ్ శారీ నేను పర్సనల్గా కస్టమైజ్ చేశాను అండ్ కమింగ్ సూన్ మీకు ఆ వీడియో కూడా వస్తుందండి కంప్లీట్ బ్రైడల్ వేర్ అండి ఇది చూడండి కంప్లీట్గా ఏంటంటే మనకి బ్రైడల్ వేర్ వచ్చేస్తుందండి చాలా బాగుంటుంది అండ్ కలర్ కాంబినేషన్స్ కూడా బాగున్నాయండి ఇందులో బ్లూకి మీరు అసలు ఎక్కడ మెహందీ గ్రీన్ అనేది చూసి ఉన్నారండి బట్ మన మళ్ళీ హ్యాండ్లూమ్స్లో ఏంటంటే మీకు
రేర్ కలర్ కాంబినేషన్స్ అయితే వస్తాయండి చూడండి ఎంత బ్యూటిఫుల్ గా ఉంటుందో డార్క్ విత్ మెహందీ గ్రీన్ కలర్ కాంబినేషన్ అండి మీకు ఓవరాల్ గా సారీ ఒక్కసారి చూపిస్తాను సో మనకి ఏంటంటే ఇలా ఎక్కడ గ్యాప్ అనేది ఉండదండి సారీ అంత బుటి వస్తుంది అండ్ న్యూ మోడల్ అండి ఎక్కడ రాలేదు నేను ఛాలెంజ్ చేసి చెప్తున్నాను మీరు ఎల్లి చెక్ అవుట్ కూడా చేసుకోవచ్చుండి ఎక్కడైనా కూడా ఈ మోడల్ అయితే ఎక్కడ రాలేదు మనమే ఓన్ గా ప్రిపేర్ అయితే చేశామండి సో స్మాల్ స్మాల్ బుటీస్ సారీ అంతా ఇలా వస్తుందండి అండ్ ఇందులో ఇంకొక కలర్ ఏంటంటే మెహందీ గ్రీన్ విత్ బ్లూ కాంబినేషన్ అండి ఈ స్మాల్ బుటీస్ లో మనం ఏంటంటే పల్లూలన్నీ మనం గ్రీన్ ఇచ్చామండి చూడండి మెహందీ గ్రీన్ విత్ బ్లూ కాంబినేషన్ అండి सो पल्लू मन की सो पल्लू अने मन की ब्लौज ऐज यूजल मन की प्लेन ब्लौज इलाक शारी अंतस चूपा सो शी अंत इलाटे बुटीस वस्ता कंप्लीट सो लास्टे मन की वैन कलर अंडी वैन कलर वित् ब्लू कांबिनेशन चला ब्यूटिफुल शेड इध చూడండి పల్లు అండి అండ్ కొంతమంది కస్టమర్స్ ఏంటంటే కొంచెం కంప్లైంట్ చేస్తున్నారు ఎందుకంటే సారీలో అక్కడక్కడ లైన్స్ లాగా వస్తున్నాయి అనేసి లైన్స్ వస్తేనే హ్యాండ్ లూమ్స్ అండి మీకు నేను ప్రతి వీడియోలో చెప్తున్నాను ఇక్కడ కూడా చెప్తున్నాను సారీలో లైన్స్ వస్తేనే డ్యామేజ్ కాదు కంప్లీట్ గా ఏంటంటే హ్యాండ్ లూమ్ అనే అర్థం అండి హ్యాండ్ లూమ్ సారీస్ లోనే మనకి ఏంటంటే ఎక్కడ ఒక చోట మిస్టేక్ అనేది వస్తుంది అలాంటి సారీస్ ని మీరు ఏంటంటే ధైర్యంగా కొనుకోవచ్చండి ఎక్కువ అమౌంట్ పెట్టి మంచి సారీస్ తీసుకుంటారు అందులో డ్యామేజ్ ఉందని బాధపడతారు డ్యామేజే కాదండి అది కంప్లీట్ గా ఏంటి అంటే మనకి హ్యాండ్ లూమ్ లో ప్రాసెస్ అండి మీకు హ్యాండ్ లూమ్ అని తెలుసుకోవాలంటే అదే అండి గుర్తు ఎక్కడ ఒక చోట ఒక మిస్టేక్ అనేది ఖచ్చితంగా ఉంటుంది అలా ఉంటేనే హ్యాండ్ లూమ్స్ అండి సో మంచిగా ఉన్న సారీస్ ఏంటంటే పవర్ లూమ్ లో వస్తాయండి సో పవర్ లూమ్ కి హ్యాండ్ లూమ్ కి కంప్లీట్ గా డిఫరెంట్ అయితే వేరేగా ఉంటుంది దానికి సంబంధించిన వీడియోస్ కూడా నేను చేశానండి సో ఒకసారి బ్యాక్ వెళ్లి చెక్ చేయండి మీకు అర్థమవుతుంది సో సారీ అంతా మనకి ఏంటంటే ఇలా వచ్చేస్తుందండి సో ఇంతే అండి ప్రస్తుతానికి ఈ కలర్స్ అయితే మనం రీస్టాక్ అయితే చేశామండి సో కమింగ్ డేస్ లో మనం ఏంటంటే ఇంకా కొత్త కలర్స్ అయితే ఇంప్రూవ్ చేస్తాము సో ప్రస్తుతానికి ఇందులో ఏమైనా కావాలి అంటే స్క్రీన్ మీద నెంబర్ కనిపిస్తుంది కదా ఆ నెంబర్ కి మీరు మెసేజ్ చేస్తే సారీ అనేది బుక్ చేస్తామండి सो थैंक्यू अंडी थैंक्यू सो मच फॉर वाचिंग वीडियो नचते खचिता लाइक अने थैंक यू अंडी बाय।